怨也难，喜也难，散也难，冥冥之上谁主宰？因为心事问苍天，问苍天。 听见堂上笑声扬，为母昨日心花放。东门中诗书未曾读几行，凭空做起状元郎。不管怎我为驸马，皇上称我是东上，这不是公子示范我模仿，早就坍台露了相。如今是三年学成书生样，在堂上红袍上喜洋洋。 母亲。 我和皇上亲如大义。 公子，你怀孕在身，不拜也罢。 哎，要拜要拜，我代公子多拜几拜。母亲，请上座。母亲。母亲，你怎么了？ 想不到我董家还有今天啊！唉，只可怜文霸他。唉。 母亲，哥哥若久见有子，也会高兴的。 对，若不是公子的恩惠，哪有我董家？ 婆母，不要说这样的话，我是董家的人呀。文忠。 哎，公子你。 啊，文霸，我们快去前厅迎接客人吧。 哎， 婆婆。 去吧。 刑部尚书匡大人到。人驾到，不胜荣幸。大人。啊，王大人。 驸马，你昨晚酒喝多了，这位是你的同科朋友，如今是新任刑部尚书匡正匡大人。 哎呀呀呀，酒喝多了，酒喝多了，啊，匡大人多有得罪。 不必，这贵人多忘事嘛。 哦，匡大人，请。 请。 啊，请。只缘此生随仙灵，出生入死山东村，大难未死化天光，一路遵命无人行。莫非是倚兰吟啸难辨人？莫非是地狱走出幽魂？眼前有事求定缘。心归不知是何人。 你不是小薇吗？ 大公子，真是大公子！ 呀，光天化日，难道会是鬼魂出现吗？ 哎呀，大公子！ 哎，小薇， 快进府！大公子，快进府！ 公子和文仲都好吗？ 好，好。 记得今日是母亲的生日吧？ 哎，小薇，你叫我们等下客人，究竟有什么事吗？ 哎呀，喜事！ 喜事！公子，母亲。母亲！母亲！ 你还唤啥？ 母亲！么多么想念你呀！刚才母亲还讲起你呢。公子，3年来，我无时不刻不在想念你呀。啊，公子。 啊，范八，你是？ 公子。 那一日的日临下为伤命，到院苦等叫营生。醒来时遍体鳞伤周身痛，满目白骨阴森森。 那这些年来你是怎么过来的？怎么才回来呀？ 行山泉拾草根，淘山爬洞求生存，到此地狱悬崖前，无度观法我苦有3年整。 他们凭什么判你的罪？ 说什么悬崖丧命，乃是二公子东门班上冤无马一转身进啊城。 二弟，你也中官了？哎， 伯父。 公子，母亲。 儿啊， 母亲。 你怎么突然死去，又突然回来呀？ 母亲，我…… 这可怎么好呢？ 这，公子，母亲，小妹，这是为什么？为什么？你讲呀，讲呀！ 大公子，叫我怎么说呢？ 这是一临下人， 到如今真将别情送儿听。 悲喜交集英雄壮，怎奈所伤一人轻。 怎么办？怎么办？怎么办？ 眼前情景非是春。 驸马爷敬酒啊！ 啊！ 宝儿，快，快回避！ 回避？ 啊！ 为什么？ 啊，你看，你衣冠不整，神情疲倦，怎能接待贵客啊？ 小妹，快领大公子去书房洗漱更衣，待茶用膳。 不，我不去。 小妹，还不快去？ 儿啊，我们要去待客，你路途劳累，还是先歇歇再说吧。啊，去吧。 大公子，请。今日，唯有感恩公子啊！只是万一走漏风声，我们全家是要遭灭门之祸啊！ 不， 哥哥， 你要做什么？ 我把这驸马还给哥哥。 难道你连我们的儿子也一起还给他吗？ 这…… 啊，外面有客，还等你去应酬。 啊，我…… 你去，快去吧。啊，快去吧。 公子，文霸怎么办呀？ 啊，我去看看。 啊。 啊，况大人多有设备啊，再去喝几杯吧。 哈哈，文霸兄，我有话要请教。 啊，你让我先去招呼一下客人吧。啊，哎，文霸兄。 叹人生太炎凉，昔日有情转眼亡，酒冷情淡心不怅，百死不见李严堂。 堂前喧闹一阵阵，后院独是冷清清。一泓碧水陪伴我，段段疑云淡变深。为什么母亲言辞婉婉，脸上不愁云？为什么公子欢宴之时，且闻这琴声？为什么爱弟胸无文墨，官袍夹在身？为什么亲人有重逢，难续别离情？你闷闷闷。我好似一个独游。公子，文霸，我万万没有想到，你还会回来。 我也没有想到，我九死一生挣扎回来，钱家人对我竟如此冷淡。公子。 驸马。 啊，公子，莫非有什么难言之隐？夫妻之间，但说不妨。 文霸。得那个狱官要恕我冒认皇亲之罪。公子，你也用心良苦，为了东家，竟冒此欺君灭门之罪。公子，如今我回来了，你再也用不着担惊受怕了啊。这，啊，公子，难道你不想我吗？ 文伯， 我，公子， 我， 怎么？ 我已经身有孕了。 你身为王家千金，竟做出此乱伦的事来！不要提，我不要提，我不要提！天哪！晴空霹雳。还是清。昨朝是我同胞所生，亲兄弟。欺我者是我牵心挂上老母亲。害我者是我日思夜想的结发妻，害我者都是我相亲相爱自家人。苍天啊，结发妻子叫双双，孪生兄弟称兄尊，挣扎回来求生活，如今是死不能生，生不能生。天地荒，不育万物，为什么？为什么？独独不容我一人。 爸爸，我对不起你。 事到如今，我怎么能怨你呢？只怨我当初为什么没有摔死？为什么没有摔死？ 公子，皇上皇后派人送来贺礼，请公子前去收收。 去吧。 夫靠初生在靠在同文华章共谋篇。金榜双双得高中，一同携手上金殿。婚姻之前共举人，驸马郎受之妹子豪情冲云天。曾记得他二弟，谁也生发我本心来吊唁，却不料悲剧在门前。3年来，几次进京几番访，见面难事上青天，今日虽然得相见，却见他容貌已经起改变。为什么眉宇间少了灵秀气？为什么眼视里每每杀奸谍？为什么？为什么？只怕猜疑难辨清。 你，匡兄，你是东门吧？ 怎么，3年不见，连你也不认识我了？ 啊，你真驸马东门吧？哎，这到底是怎么一回事啊？ 一言难尽啊。 哎呀，哎呀，不好了，不好了！老夫人、公子、驸马爷喝醉了酒，一个人跑到外面，不知道哪里去了。 聪儿。 老夫人，公子，大公子不见了，怎么办？心急色，恨不能一步跳出三界外，恨不能时光倒流山东村。望听桥楼更声起，回观前梦也失声。惨淡明月映照我，翘首仰天思亲人。只恨我难复初夜心，悔不该暗中记红尘。到如今进退都是难，对兄长悔恨千万分。耳边只闻叹息声，声声憔悴我的心，莫非魂魄将我怨？莫非魂中真伤心？书香门第多清贫，我丈夫六世不终，病死在京城。一双兄弟年3岁，含辛茹苦拉成人。粉白是实在寒窗尽发奋，粉中是四季甜头汗水淋。愿我人人慈母亲，粉中助我度光明。公子待我恩情重，岂能反目复仇心？ 是我一时失情真，我情愿隐姓埋名，阴阳林下深空门，自超生 哥哥，你是真驸马，这墓碑是我的呀！3年了，多么好的3年，多么糊涂的3年啊！死的应该是我，哥哥，你待我好好的照顾母亲公子，和未出生的孩子吧。哥哥。 文忠。文忠，你做何不念这3年的情谊，也该想想这未出世的孩子。难道你要我们变成孤儿寡母吗？文忠。 公子。 好文忠，这不是你的错，主意是我出的，虽是父王母后知道了，他们也不会降罪于我的。文忠，我们快回去吧，啊，快回去吧。启奏娘娘，刑部尚书匡正奉旨接驾。 谢安。 是，觐见。 臣奉旨拜见娘娘大福。 朝野上下有所议论，传说匡大人府中藏着一个人。 啊，微臣不敢。启禀娘娘，那是驸马东文伯，他在衙未访，侥幸生还。 哦，记得在衙身亡的乃是二公子董文忠吗？怎么反倒是大公子回来了？匡大人，你不会弄错吧？ 娘娘，这是千真万确的事。 如此说来，我皇家出了乱伦之妇了。 娘娘，臣以为此事不可贸然结论。驸马归来，原是意外，这叔嫂通情嘛，也是迫不得已。只是， 只是一旦传扬出去，皇家尊严丧失一尽。 所以依臣愚见，此乃亲族家事，无用国法，可传家规，私了为上。 家规，私了。 传家规，母后，他们都是无罪的呀，母后，饶恕孩儿吧。 这是是你父王的旨意呀。 那儿去找父王。 王儿，你想别家吗？ 母后，难道你要女儿命由上帝吗？ 只是为了你，父王才让我出面，不按国法也是宽恕。难道要让人耻笑我们王妻没有家规吗？王儿啊！ 你只管算计太聪明，三年来错将王公当作奸。莫以为你父王母后不知情，不过是哑巴吃黄连，苦在肚里呀疼。明知文忠是勇才，也将女儿寂寞守寡度一生。只说是将错就错，错到底，如今是欲盖弥彰亦不能。儿啊儿，你一生真是两驸马，到此时斟酌将来讲一声，帝王家贞洁二字是三从。明日我来征家规，随来随去。儿是 公子。 好一个真假驸马由我定，假的由谁？我这堂堂的王家千金，岂不成了人人尽知的乱伦淫妇了吗？好糊涂的父王啊！ 公子，你疯了吗？ 疯？对，是个疯子。山穷水尽天地暗，猛然头出一线天。为报前家面债，只身分担为疯癫。 公子，你说什么？ 哦，明日母后来征家规，堂前对簿，须众口一词，要定文班是个疯子。 说文班是个疯子？ 疯癫之人，犯法无罪，疯人之女，不入明禁。如此，王家尊严无存，东家名誉可保，文不文忠，亦可量尽。平生。内府堂前不认字，儿郎，你要体谅慈母心。王后辞断来赴堂，四子冷冰湿衣裳啊。情难舍，心爱的公子离我去，理难容，孪生的哥哥被中伤，说出真情命难保，道出假话上天良，我该怎么办？我该怎么讲？左右为难，苦好主张啊！ 你为什么要这样做啊？ 今日皇上命我前来，帮亲家母处置一桩家务。刑部大人，今天虽不是让你来执法，可要你做个见证，以便外人说我们皇亲不遵家规，徇私枉法。坐下吧。来呀！ 在。 把人带上来。 是。 臣拜见母后。 抬起头来。 母后。哦，况大人，他的面容确实可以乱真呐。王儿，你也来仔细看看，他是不是真驸马？ 儿不认识。 是儿目视模，亲家母不妨也去认上一认。 母亲。 驸马，你说呢？哦，他真有病在身。况真。 朗朗乾坤红日升，朝野上下更太平。从我弄出一驸马，驸马王家总听闻。 娘娘之意，臣实在不明白。 大胆刁民，竟敢冒充驸马，戏辱皇亲。你是何人？有何用心？受何人指使，从实招来。 母后息怒，朕确实是3年之前昼夜回房的驸马东文伯呀。 住口！昨夜伤病的乃是二公子董文忠。 母亲，公子，忠弟，你们说句话呀！要知道，我这冒认皇亲是犯欺君之罪的呀。忠弟。 公子，你快说话呀！小惠，不要多嘴。 公子，我们曾是皇上钦赐的结发夫妻呀。 你这个疯子！ 疯子？不，我不是疯子，我不是疯子。我是董文伯，我真是驸马呀！朕以忠心为本，绝无欺君之言啊！母后，公子，公子，望你念在你我夫妻上，我董文伯死里逃生，3年来，吃尽了千辛万苦，终于回到了亲人身边。为什么你竟叫我疯子？这是为什么？为什么呀？公子， 大公子。 况大人，你身居刑部，明察秋毫，此人是不是真驸马？该清楚了吧？ 娘娘圣明，微臣枉居刑部，是该奏请圣上免罪。 啊，我无此意，只想请你再看上一看，他是驸马还是疯子？ 况仁兄，你我同苦，这几日在你家，我们秉烛数更，情同手足。 不，那因为我以为你是驸马，现在见到真驸马在公主身边，你们的脸面又是如此相像，实难分辨。可笑，可笑，我一个刑部尚书，竟被一个疯子所骗。 况仁兄，你一向公正为怀，怎么也将我说成疯子？ 哎，你这个人真是风雨之气。公主说你是疯子，这董老太太也早就看出你是疯子，这皇后娘娘早就认定你是个疯子。我看你也真是一个可笑的疯子。哎，我说你这为什么不是一个疯子呢？ 不，不，我不是疯子，我不是疯子，我不是疯子啊！莫非我真的疯了？没有，我没有疯。这到底为了什么？这到底为了什么呀？ 你是谁家的孩子啊？这里不是你闹的地方啊！快，快回家去吧。 家？这里就是我的家呀，母亲。 谁是你的母亲？不要胡说！ 好兄弟，你谁呀？你谁呀？好了，来人！ 在。 不，娘娘在上，奴婢出宫侍奉公子驸马，我可以作证，他是大公子，是真驸马呀。 住口！我虽与亲家处置家事，谁敢阻挡？岂能容你胡言？ 公子，你对大公子的事一清二楚。大公子九死一生，好不容易回到家里，为什么全家人非但不认他，还说他是疯子呢？ 大胆！你竟敢冲撞我！来呀！ 在。 赐他白绫一条，带出去与他治疗。 是。 大公子，我知道你怎么骂我，我没有错啊，我没有错啊，我冤枉啊，我冤枉啊！ 小妹。 一觉睡了20春，直到今日梦方醒。世间人人皆聪明，独我一个。痴呆。 小妹，你疯了，我也疯了，我们都疯了啊！疯子太疯。 你是东翁伯吗？ 东翁伯。 你还是驸马吗？ 驸马？那，他是公子的老公呀。驸马爷。你是谁？你是谁？我们从来没有见过面啊！我在什么地方呀？我从来没有来过。 啊，启禀娘娘，现已看着，此人疯病确实不轻。既然是臣误留在家，请恩准微臣改过，派人查送他回原籍。 他若再四处浪迹，狂言惑众，岂不有害皇家名声？ 娘娘，那我就将他拘押起来。 不必啦，他既从阴阳岭上来，就让他从阴阳岭下去吧。来人！ 在。 上青丝雨去。回宫。 娘娘请驾回宫。娘。可怜天下父母心。痛儿怨儿总是心。娘为儿寂寞守寡20春，娘把儿一寸一寸育成人。儿愿向功成名就报娘恩，谁知晓翻来强行夺去是伤身啊！千唤娘。万唤娘。千呼万唤始回身，随儿我与国与家无以报，我只能地府黄泉侍奉老娘亲。情爱绵绵谁不怜？你有缘，我有缘，各有苦衷在心田。我今也黄泉路，愿卿是真，莫使牵。二弟等候心地善，老亲时时常指点。既是了，相合之地多风险，山林茅山苦炎。他日平安得归子，替我亲一亲，抱一抱，待到坟前见一面，我终是久情